บ้านหลังนี้มีคนอยู่บ่นอ พ่อใหญ่ พ่อใหญ่จ๋า พ่อใหญ่ เอ้า สวัสดีค่ะ แม่นหยังล่ะนาง สวัสดี หนูมาสำรวจว่าประชากรเฮือนเจ้ามีจักคน เฮือนเจ้าหลังใดน้อ ก็เฮือนพ่อใหญ่ก็หลังนี้แหละอีนาง เอ้า เฮือนเจ้าหลังนี้ติ อยู่กันกับผู้ใด พ่อใหญ่อยู่ผู้เดียวเฮือนหลังนี้ เอ้า เฮือนหลังก็บ่ใหญ่ปานใดเนาะ โอ้ย เจ้าเป็นคนแบบใดนี่ ยากจนหรือร่ำรวย ก็ยากจนตั๊ว ก็เบิ่งเฮือนแหน่เปียง โอ้ เฮือนหลังน้อยๆ เอ้า หลังนี้ของมนุษย์ตัวใด โอ้ย มันของผู้ใดนี่ เอา นั่นเฮือนเมีย ว้าย เฮือนแม่ใหญ่ เอ้า เจ้าคือบ่เข้าไปอยู่นำลาวซั่นพ่อใหญ่ เฮ้ย เขาบ่ให้พ่อใหญ่ไปอยู่นำเด้ ว้าย เจ้าเป็นจั่งใดคือบ่ให้ไปอยู่ เขาว่าพ่อใหญ่บ่เฮ็ดการเฮ็ดงานอิหยัง เขาบ่ให้เข้าไปอยู่นำ โอ้ คือว่าของเจ้าบ่ทำงานบ่ได้แม่นบ่ โอ้ มันก็สิไปทรงนั่นแหละอีนาง เว้ย จะส่ออะไรเถาะ อยู่เฮือนข่อยก็เป็นแบบเจ้าหรอก ข่อยไล่หนีมันไปนอนโถงพุ้นพ่อใหญ่ มันมาหาหยังนี่แท้ๆ มึงก็มาส่อจั่งซั่นเดี๋ยวเนี่ย ข่อยบ่ให้มันนอนนำ มันบ่ทำงานเลย โอเอหยังมันบ่มีพุ้น มันไปไต้หนูอยู่โถงพุ้น ข่อยสิ ผัวข่อยไล่หนีแล้ว ก็คือข่อยล่ะพ่อใหญ่ คันนั้นเจ้าก็นอนนี่ล่ะ มันเจ้าขอบ่ยากลาว แสดงว่าเมียเจ้าสิมักม่วนอยู่เด้เนาะ เมียพ่อใหญ่มักม่วน เออ หลังพุ้น เออ คือข่อยเมียเจ้าสันว่าจั่งซั่น ผัวข่อยไล่ไปนอนโถงแล้วมันบ่ทำงาน โอ้ย เอาเว้าอยู่เดี๋ยวนี้ข่อยสิเอาของมาแจกปีใหม่ ก็คือว่าเนี่ยเจ้าเป็นคนบ่ซ่ำมีเนาะ บ่มีเลยล่ะ บ่แม่น มีบัตรบ่ ก็มี บัตรประชาชน บัตรก็มีอยู่ จักว่าหลงไว้ไสบุ บัตรก็ได้ อันเมียเจ้าชื่อว่าหยัง ข่อยสิได้ไปบอกนาย โอ้ย นายเพิ่น แม่ใหญ่จำปา เอาจำปากับจำปีอยู่ใกล้กันเด้ เจ้าเอาชื่อหยังแท้ จำปาเว้ย จำปา จำปาแบบใด จำปาต้นจำปาหรือจั่งใด ก็ต้นจำปา เจ้าฮู้จักต้นจำปา มันมี บ่ ต้นจำปีกับต้นจำปา เจ้าเอาต้นใด ต้นจำปา โอ้ เอาแน่นะ ต้นจำปานี่นะ จำปา พ่อใหญ่ เจ้ามีหยังสิแจกพ่อใหญ่ คือข่อยเอาของมาแจกปีใหม่ล่ะ เพราะว่าข่อยมาสำรวจ ข่อยก็ ผัวข่อยก็เป็นคือเจ้าน่ะ เป็นจั่งใด มันบ่เฮ็ดการบ้าน เอ้า ข่อยละเบื่อหลาย ข่อยก็เลยไล่มันไปนอนโถง มันไปไต้หนูหากินหนู เจ้าก็คือยังผู้ดีผู้งาม เฮ้ย ข่อยมาสิชั่วฮ้ายเดี๋ยวนี้ ข่อยก็ผู้ดีต่อ เวลาข่อยเต้นคนมักเบิดบ้าน เอา มันคือสิบ่ เฮ้ย ข่อยเด้งดีเด้ออ้าย ข่อยเบิ่งพ่อใหญ่เบิ่งอันนั้น มันคือจั่งสิบ่ทำงานให้เจ้า โอ้ย มันไปเฮ็ดงานหยัง มันบ่ ของมันบ่ คือมันปากเจ้าบ่ดี เว้ย ข่อยบ่เคยด่าคนเด้อ ปากข่อยปากหาเงินเด้นี่ แม่นบ่ ปากข่อยหาเงิน เอา เจ้าสิเอาของแจกบ่ เจ้ามาฟ้องข่อยหยังฮะ ฮะ เอา กูก็ว่ามัน เดี๋ยวนี้คือมีมาม่ามาแจกได้ห่อเดียวเด้อ โอ้ย อยู่ เอาไปสะต้มกิน มันสิพออยู่พอกินเด้อ ห่อเดียว มาเฮ็ดอีหยัง เขาก็แจกห่อละ เฮือนละห่อละห่อ มันสิมาเฮ็ดหยัง มาแจกห่อเดียว มันสิพอได้กินได้อยาก เฮือนหลังนี้นั่น เขาบ่ให้เจ้าไปเหยียบเลยบ่เดี๋ยวนี้ เขาบ่ให้พ่อใหญ่ไป เอ้ย บ่เฮ็ดการบ้านให้เขาหลาย พ่อใหญ่ แม่ใหญ่นั่นลาวบ่เอาแล้ว โอ้ย แม่นข่อยเขาบ่เอาเด้ โอ้ย แล้วมันหมู่เจ้าเว้าแต่เรื่องการบ้านการเมืองอีหยัง เอา เขาบ่เฮ็ดการบ้านก็ดีแล้วตั๊ว พ่อใหญ่ มันบ่แม่นแบบนั้นเด้ นอนนำกันนั่น เจ้ามันเป็นเสี่ยวกันเด้ โอ้ย มันต้องเฮ็ดแต่การบ้าน เจ้าฝึก เจ้าฝนแน่ โอ้ย เจ้าสิกินบ่มาม่า ข่อยสิให้เจ้าบ่ล่ะ เดี๋ยวนี้ ไม่ กูกินแต่คอนะ เพราะกูได้มีแฮงสู้กับ กินแล้วก็บ่คึกบ่คักหยัง เพื่ออยากให้กินดึก โอ้ย เอา คันนั้นเจ้าลงชื่อเอา เฮ้ย ยังเบื่อเด้คนจังซี้ นี่ก็ดีแล้วเด้ ลาวไล่มานอนข้างนอก เอา ลงชื่อแล้ว ใส่ละแนวอยู่นะ โอ้ย จะฟ้าวหลาย ชื่อหยังนี่ สมเพียร ตา ตาติจาน โอ้